ตัวใด พ่อแม่พี่น้อง ทางเจ้าภาพก็ฝากขอบคุณมายัง เอ้ย นี่ตีหน้าเลี้ยงคน ยามเช้า มีแต่หงพร้อมติครับ เพิ่นว่า มีแต่หงพร้อมเด้อพี่น้อง คักๆๆ เอ้ย บ่ได้อยากตำหง เอาตำหงอยู่ เป็นญาติพี่น้องแต่ผู้ล่วงลับไปแล้ว ให้เพิ่นได้พ้นจากทุกขเวทนานะครับ พี่น้องนะครับ มงคล เพื่อเป็นมงคลแก่ลูกหลาน แก่ครอบครัว แก่พ่อแม่พี่น้องที่มาร่วมปริตมงคลให้ ซึ่งเพิ่นแปลว่าสวดคุ้มครอง คาถาต่างๆ อยู่ในหั้นเบิดนะครับ คาถาป้องกันโรค ป้องกันภัย คาถาไฟไหม้ คาถาอันใดก็อยู่หั้นเบิด คาถาชนะมาร เอามา หาที่นั่งให้เพิ่นเด้อ ทางเจ้าภาพมื้อนี้นะครับ ตอนนี้ที่นั่งให้เพิ่น เพิ่นมาร่วมทำบุญทาน เพื่อจะอุทิศพ่อแม่พี่น้องที่มากุศลหาให้เฮาอยู่ได้กินกันอย่างอิ่มหมีคือมัน นอกจากที่ให้โรงทานให้ข้าวปลาอาหารแก่พ่อแม่พี่ผู้บ่ได้มานะครับ ซึ่งทางเจ้าภาพมื้อนี้นะครับ เพิ่นเต็มที่ได้สร้างโรงทานขึ้นมาแล้ว โรงทานนี้สำหรับเพื่อให้พ่อแม่พี่น้องที่มาได้รับประทานอาหาร ได้อยู่ได้กินกันอย่างอิ่มหมีคือมัน นอกจากสิให้โรงทานให้ข้าวปลาอาหารแก่พ่อแม่พี่น้องแล้ว ทางเจ้าภาพก็สิเรียนเชิญพ่อแม่พี่น้องมาถวายภัตตาหารเพลในเวลา 10 โมงพร้อมๆ กัน หลังจากพระคุณเจ้าเพิ่นฉันภัตตาหารเพลแล้ว เฮาก็สิได้พาพี่น้องป้องปายสู่ผู้สู่คนสดับรับฟัง ญาติมาหลายเด้อ ญาติกำลังมา ทยอยมาหลายแล้ว ในลำดับต่อไปคือเวลาเที่ยงนะครับ ตอนเย็นก็มีการเจริญพระพุทธมนต์เพื่อเป็นสิริมงคลแก่ทางเจ้าภาพนะครับ เพื่อคุ้มครองพี่น้องลูกหลาน ตอนค่ำคืนมีมหรสพอย่างดี พ่อแม่พี่น้องนะครับเนาะ ก็ขอเชิญมาร่วมเด้อครับเด้อ ขอให้พ่อแม่พี่น้องมาร่วมส่งเสริมประเพณีหรือว่าวัฒนธรรม อันเป็นการทำบุญแจกข้าวนะครับ เพื่ออุทิศผลบุญนี้แก่ผู้ล่วงลับไปแล้ว ก็คือแม่เงิน ศรีทา ท่านได้ล่วงลับไปแล้วก็เมื่อเดือนที่แล้วนะครับ ปลายเดือน ทางลูกหลานเพิ่นก็คือเห็นบุญเห็นคุณ ก็เลยบ่เอาไว้โดนดอก คันเอาไว้โดนหลาย มันสิลืมคุณ ลืมพ่อลืมแม่ ผู้ลางคนเพิ่นก็ว่าจั่งซั้น นี่ก็ดีเด้ครับ เพราะว่าบ่โดนเฮาก็ยังบ่ทันได้เย็นโยมเพิ่นเข้าไป สำหรับคุณพ่อคุณแม่บ่ทันได้เย็นได้จืดได้ซ่า พ่อแม่พี่น้องเลี้ยงเฮามา เฮาก็เลี้ยงท่านต่อ ท่านเจ็บป่วยไข้เฮาก็ได้รักษา เมื่อท่านมรณา เฮาก็ได้มาทำบุญให้จั่งซี้ล่ะครับ พ่อแม่พี่น้อง ประเพณีชาวพุทธชาวอีสานบ้านเฮา ทุกๆ บ้านประเพณีก็สิคือๆ กันเนาะครับ แล้วก็มื้ออื่นเช้าเนาะครับ ตื่นมื้อเช้านี่ก็คือถวายภัตตาหารเช้าแด่พระสงฆ์ แล้วก็นำอัฐิไปบรรจุไว้ ซึ่งเจดีย์ธาตุที่อยู่ที่วัดของพวกเฮา เพื่อให้ลูกหลานได้เคารพกราบไหว้นะครับ เพื่อให้ลูกให้หลานที่มาจากทางไกลได้คือเห็นบุญเห็นคุณก็มากราบไหว้ เป็นต้นว่าจั่งสงกรานต์นี่ลูกหลานมากะได้เอาน้ำอบน้ำหอมไปสรงธาตุสรงอัฐิ ได้ถวายสังฆทานเพื่ออุทิศบุญกุศลให้ เฮาเฮ็ดกันจั่งซั้นมาแต่ปานใดเท่าใด สำหรับพี่น้องที่บ่อยู่ประจำ ซึ่งมีการมีงานทำ อ่ะ มาแล้วติ ซุมหางห้วยทรายตัวนี้ คนเดียวนี่ติ มืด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  อ่ะ หาหม่องหาที่เอาเด้อ พ่อใหญ่นี่บ่มีหม่องสิอยู่แล้ว มาเล่นๆ ก็มาเป็นผู้สมัครเล่น เป็นผู้เว้าอีกต่างหาก อันบุญห้าก้อนนี่เพิ่นจ้างโฆษกมาอวยพรให้เบิดมื้อ โอ้ย สบายปาก สบายไปหลายเติบอยู่ มางวดนี้จั่งใดมาฮอดแล้วมายัดไมค์มาให้แดกเลยว่าซั่น เอา ดีคือกัน ซอยลูกซอยหลาน ถือว่าเป็น ผู้รู้แน่แล้วก็สิได้นำพาพี่น้องลูกหลานทำบุญในครั้งนี้ก็ได้ พี่น้องมาแล้วก็เชิญเด้อครับเด้อ หาที่นั่งรับประทานอาหาร เสร็จจากรับประทานอาหารแล้วก็อย่าลืมเอาถุงอาหารไปฝากลูกฝากเต้า ไปฝากปากงูเห่าอยู่ทางบ้านนำ ไปฝากปากงูเห่างัดมาเลยนะครับ แล้วก็ขอให้เดินทางโดยสวัสดิภาพเด้อครับเด้อ สำหรับผู้บ่อยู่ ครับ แล้วมาพัก ได้ แต่ว่าก็อยากให้อยู่เยอะ เจ้าภาพเพิ่นเลี้ยงเกียร์สร้างโรงทานบักใหญ่ เลี้ยงพี่เลี้ยงน้องได้เบิดมื้อเลยมื้อนี้ ครับ พ่อแม่พี่น้อง นานหลายวันมาแล้ว กลายเป็นปีมิตรซีรี จากมื้อนั้นฮอดมื้อนี้บ่เห็นวี่แวว พ่อปานว่าหน่วยแก้วไพฑูรย์ราชหลุดหาย ของมงคลผู้เลี้ยงก็เลื่อนลอยไปจ่อย เห็นแต่ฮอยมือสร้างเฮือนซานบ้านซอง สมบัติของเครื่องใช้นาฮั้วไฮ่สวน พ่อกับแม่หามาไว้ครบถ้วน คราวเมื่อมีชีวิต นับว่าเป็นมูลมั่งพ่อแม่หามาไว้ ท่านจากไปแต่เพียงร่างสังขารนามรูป เงินทองของเครื่องใช้แพรผ้าบ่ห่วงเอา มื้อนี้พวกลูกเต้า คึดเห็นคึดพ้อบุญคุณนั้น จั่งได้ทำบุญหานะครับ สร้างกองกุศล ผลทานส่งไปหาท่าน เอามาทานให้สงฆ์ช่วย เป็นสื่อกลางทางผ่านจากลูกเต้าพ่อแม่พี่น้อง ผู้อยู่บ้านคิดเห็นท่านผู้ล่วงไป คันแม่นได้รับทุกข์ทรมาน ให้กุศลผลทานส่งไปเมืองแก้วพุ้นเด้อ ถ้ามารับเอากุศลผลทานเด้อ พ่อใหญ่ทองแม่ใหญ่เงินก็ได้ มื้อนี้พวกลูกเต้า พี่น้องหลานเหลนได้ทำบุญให้แล้ว เชิญแม่ธรณีแก้ว นำวิญญาณมาให้แน่ พวกพ่อแม่พี่น้องทางบ้านได้แต่งทาน หรือหากว่าพากบ้านหลงบ้านบ่ฮู้ที่ทางมา พระอินทราอยู่ทางบนให้ส่งมาถึงบ้าน มาร่วมทานกับเจ้าภาพเด้อ ยมพบาลอยู่ทางบุญ ครับ ครับ ท้าวจตุโลกบาลเนี่ยนำเอิ้นดวงวิญญาณอยู่ตามด่าน ให้มาถึงถิ่นบ้านงานสร้างแต่งบุญยมบาลอยู่พุ้นกำฝ่ายอบายภูมิ พวกผู้คุมในนรกให้ปล่อยมาอย่าคาไว้ มื้อนี้บุตรธิดาได้ทำบุญหาผลาส่ง ขอวิญญาณให้อวยโค้งมาบ้านรับส่วนบุญ แม่ใหญ่เงินเอ้ย มารับส่วนบุญเด้อ มื้อนี้มารอรับอยู่นี่ละ ลูกหลานได้ทำบุญหาแล้ว พี่น้องป้องปาย เทิงบ้านใกล้บ้านไกลก็ได้มา พร้อมหน้าพร้อมตากันหลายหลาย หลายหน้าหลายตา โอ้ งานใหญ่ตั๊ว สิได้บุญก็บุญใหญ่ละวันต่อไปเจ้า ให้มารับเอากองกุศล มารับเอาผลทานที่ทำในวันนี้ แม่ใหญ่เงินเอ้ย สำหรับพ่อแม่พี่น้องนั่นก็จั่งเว้าไปตอนต้นแล้วก็ การใดบ่ถูกปากถูกใจ อาหารเผ็ดไป เค็มไป ฮ้อนไปโพด เป่าบ่ได้ดอกว่าซั่นก็ มันบ่แซ่บหรือว่ามาช้าโพดก็ขออภัยเด้อ ขออภัยสู่ผู้สู่คน ทางพี่น้องทางเจ้าภาพเพิ่นก็บ่มีโอกาสสิไปกราบขอบพระคุณพ่อแม่พี่น้องให้ถึงโตถึงสุขคนดอก เพิ่นก็เจ้าภาพลูกเต้าเพิ่นก็ฝากไว้ให้กล่าวคำขอบคุณเด้อ ขอบคุณแทนเด้อพ่อเอ้ย ว่าซั่น ก็สิเว้าดูๆอยู่ดอก สิเว้าดูๆอยู่ดอกอันนี้ ก็สิว่าให้อภัยแก่ทางเจ้าภาพด้วยนะครับ ซึ่งการอภัยให้กับทางเจ้าภาพนั่นก็สิเป็นบุญกุศลอีกอันหนึ่งนะครับ สำหรับสิส่งดวงวิญญาณของแม่เงินมารับเอากุศลอันนี้ ด้วยเจตนาอันที่ดีของท่านผู้มีเกียรติทุกท่านนะครับ ที่มานี่ ก็จะเป็นผลบุญอันยิ่งใหญ่ส่งไปได้นะครับ พ่อแม่พี่น้องที่มาเนาะครับเนาะ ใส่ไง กะพ่อใหญ่ว่าสิไปส่งพี่น้องทางบ้านหนองหางซะก่อน เดี๋ยวก็สิกลับมาใหม่ดอก เด้อพี่เด้อ มันเอาเพิ่นมาแล้วก็สิเอาเพิ่นไปส่งตั๊ว ขอเอาไว้ช่วงนี้ก่อนเนาะ พ่อแม่พี่น้อง ขอสวัสดีทุกคนด้วยครับเด้อ ขอบคุณครับ มื้อสองมื้อนี่นะครับ ทั้งหลายทั้งปวงก็เพื่อเป็นบุญให้กับคุณแม่นะครับ ญาติพี่น้องนะครับ เพิ่นทยอยมาเรื่อยๆ นะครับ ก็มีพี่น้องนะครับ จากทางไกลหลายบ้านนะครับ จากจะมาพ้อกันเป็นอีกครั้งหนึ่ง เป็นเสาหลักอีกเสาหนึ่งของบ้านโนนพิบาลนะครับ ก็ได้กราบเชิญ มีเงิน นะครับ พี่น้อง หลานมีเงิน มาร่วมทำบุญ มีทอง นะครับ พี่น้องมาถึงแล้วก็กินข้าวกินน้ำนะครับ จะฝ่าเด้อนะครับ จะฝ่ามีแฮงนะครับ มาร่วมบุญแล้วก็ไปนั่งโต๊ะ เสาร์เด้อกำลังสิเริ่มงานเด้อพี่น้อง มีคน กำลังทยอย มีเฮือนมีซานนะครับ หรือได้กินข้าวแล้วจะมาโฮมได้แล้วแต่สะดวกนะครับ แล้วแต่สะดวกสำหรับพี่น้องญาติๆ ทุกท่านทุกคนนะครับ ในช่วงเช้านี้ก็มีแต่พี่น้องบ้านโนนพิบาลเฮา มื้อนี้เป็นมื้อบุญเด้อพี่น้อง เพิ่นกำลังมาเต้าโฮมเนาะ เพิ่นกำลังมาเต้าโฮมเนาะ ก็พิธีกรบ่ธรรมดาเด้อพี่น้อง เป็นผู้ใหญ่บ้านพร้อมเด้อ เพิ่นก็ได้มาโฮม กำลังมาโฮม ทางนี้ก็ลูกหลาน มาชมครับ มาต้อนรับพื้นที่เก่าด้วยครับ ในจุดนี้สิเป็นทางลูกหลานครับ เรื่องอาหารการกินนะครับ โอ้ย อยู่ในกินเครื่องดื่มต่างๆ นะครับ หามาสู่พี่สู่น้องนะครับ ต้อนรับรับสู่ด้วยความยิ้มแย้มแจ่มใสนะครับ เป็นความดี เป็นอานิสงส์ เป็นบุญเป็นมา เป็นเรื่องกับจิต อยู่กับใจเฮานะครับ ในส่วนพระเดชพระคุณเจ้าคาดว่าเพิ่นนะครับ 5 โมงประมาณนี้นะครับ ช่วงเช้าเป็นช่วงที่จะได้ต้อนรับญาติพี่น้อง พี่น้องบ้านไกล พระพิจารณา โอ้ ลูกชายกกนั่นนี่ ลูกชายกก นะครับ ในช่วงนั้นมีการลงทะเบียนเสียนำนะครับ กับทางท่านกับพี่น้อง ในมื้อนี้ 26 นี่เขาว่าพายุสิเข้าอยู่เด้ ฮะ ไว้ มันสิเข้ารู้เด้อ นะครับ เพิ่นว่าแบ่งกันเด้อ ผมแบ่งแล้วว่า พายุสิเข้า พยาบาลว่า พยาบาลว่าพายุสิเข้าเด้อมื้อนี้ เที่ยววันตาเห็นนะครับ ก็เดินกันเลย